বিপদর মুখো বাপ বেটা নাচানাচি করে। হ্যাঁ? ঠিক আছে। শফিকুল ভাই, ঘটনা যেটা ঘটছে আমি কিলা কই কিতা বা? দূর রে বা, কইতা কইতা বাড়াইও না। ই খুশির সংবাদ যদি এই মুহূর্তে বেচারারে না দেই, আমার কইস না, ও গুলাম ভাই। আমার হলো বুঝানি কটাই মিয়া অনেক কাম ঘটাইছে। কিতা কাম করছে? হাঙ্গা করিছে মিয়া। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন, কিতা করবো? কই দিলে দিবে গুলাম বাচ্চা? ও বা, কটাই মিয়া তো তুমার হউর বা, আর মদরিছ চাচা অইলো বিয়াই। তে তুমরা বেটার ই সমস্যা লইয়া নাচানাচি কররায় কেনে? বাবারে, কিতা কইতাম, থুতার দুষ আমার। আমার অউ থুতা খান, কিতা করছে জানো, থুতা ভাঙ্গি ফালাই দিতাম। ই যে ঘটনা, চাইছলাম ঘরো গিয়া অলে সলে কইমু, যেহেতু রাস্তাত ফুয়ারে পাইলাইছি, চিন্তা করলাম চাইরো বায় কেউ নাই, কই দেই। কিন্তু আবার হারামজাদায় কিতা করলা? কিতা করলা? তাইন বাট মারি দিলা। এক কাম করো রে ফুত, তুমি হুনছো না কইয়া গিলিয়া হজম করিলাও, মনে করো কুন্তা জানো না। জানতাম না কেনে বা? কতক্ষণ জানিলাম। তুমার বিয়াইয়ে যে হেঙ্গা অখান করছইন। হেঙ্গা অখান করছইন না। ও শফিকুল ভাই, তুমি তো আসল কথা জানো না। মাত্র মনে হয় বেটি বাড়িত আনছইন। আমরা অখন যাইমু, আমি আর বউরে লইয়া যাইমু। গিয়া মজা করি আমার হউরর হেঙ্গা দিমু। বেটার এক সাহস রে কই গিয়া। ই গাঁওর মাঝে ইলা কুনু বেটা এই পর্যন্ত সাহস করছইন নি দুই হেঙ্গা, মানে দুই বিয়া করিয়া দেখাইতা। আমার মনে মনে একটা আশা আছিল যে আমার আব্বা যদি রাজি থাকইন, তাইলে আমি দোকান করি এলাকার মাঝে একটা নাম ফুটাইতাম। আমার হউরে অখান করিলছইন আব্বা। দেখো তুমি কুন্তা করতা পারো নি, তুমি কুন্তা করতা নায় মদরিছ মিয়া, একবারে বেকার গেলায়। হুনো বা, তার মাত খানি হুনো, তার মা মরা বাদে কইছলাম, আমি একলা চলতাম কিলা, বড় অসুবিধা অর চলতে ফিরতে। এখান বিয়া করিলাই রে বা। আমারে কয় কিতা? কয়, "চাইও, ই গাঁওত কুনু রেকর্ড নাই, কেউ দুই বিয়া করছইন। তুমি যদি দুই বিয়া করো, তে ইজ্জত থাকবো নি? চাইও, কুনু মন্তে কষ্ট মষ্ট করি দাঁত কিড়িমিড়ি করি বাকি জিন্দেগানি খান কাটাইলাও।" অউ যে দাঁত কিড়িমিড়ি খাইছলাম, এখন পর্যন্ত রইছে, আর দাঁত খুলছি না। বালা করছি না নি কান? যাও রে বা, তুমরা দুইও বাপ পুতর দাঁত ছিড়ি গেছে, আমি যাই আর কি। হ্যাঁ? আব্বা, তার বেড়ে গেছে বলে, তার তো তার জাগাত নাই, আমরা তার হিসাব কিলা লইব? বাবা, হ্যাঁ? তে আমি আর হিবায় যাইরাম না। এক দৌড় দি বাড়িত যাই। বাড়িত গিয়া সুমিরে লইয়া হউর বাড়ি গিয়া নিজ চউখে ঘটনাটা দেখা লাগবো, কাহিনী কিতা ঘটছে। আচ্ছা রে, দেখো, দেখো আবার তুমি আবার দুই নম্বরে কিচ্ছু করার যাইও না, এসে আমার ইজ্জত মারবা। না। অখন যদি মনত করো বাপে আর অখান কুন্তা করতাম, তুমার মা তো নাই, যে তুমার মা হতিনর গর্ভ। আব্বা, হিবায় যাইও না। কই যে দোকানো যাইনি? আমি একটু, আমার বিড়ি শেষ অই গেছে। তে তুমি যাও, বৌমারে লইয়া। তুমি যাও। আরে, আরে, বাবা, তুমি করলে তো আমি তুমারে ক্ষমা করতাম নায়। ও তাই নিয়া করছে, এটা তো অন্য জিনিস।